싸늘한 달빛이 창호지 문에 길게 들이온 밤. 화연은 마지막 숨을 가만히 내쉬었다. 그녀의 뺨은 창백했고 떨리는 손끝은 이미 싸늘하게 식어가고 있었다. 희미한 촛불 아래 그녀는 마지막 힘을 짜내어 붓을 쥐었다. 먹물이 스며든 한지 위로 그녀의 간절한 마음과 마지막 당부가 애절하게 흘러내렸다. 서방님. 작고 떨리는 목소리로 그녀는 허공에 속삭였다. 오늘로써 이 모진 인연을 놓고자 합니다. 부디 저희 목까지 오래도록 부귀를 누리시옵소서. 그리고 더 이상 이 못난 소처 때문에 마음 아파하지 마십시오. 마지막으로 부탁드립니다. 저희 보잘것없는 이 몸을 부디 심씨 선산에 묻어주십시오. 마지막 글자를 힘겹게 써내려간 화연의 눈가에는 맑은 눈물 한 줄기가 흘러내렸다. 사랑하는 낭군을 두고 떠나야 하는 사무치는 아픔, 그리고 끝내 넘을 수 없었던 신분의 벽이 그녀의 여린 가슴을 짓눌렀다. 그렇게 한떨기 붉은 꽃처럼 아름다웠던 여인은 조용히 숨을 거두었다. 그녀의 마지막 시선은 아마도 그녀가 그토록 사랑했던 심지훈을 향하고 있었을 것이다. 며칠 후, 뒤늦게 화연의 비극적인 소식을 접한 심지훈은 넋을 잃은 채 오열했다. 이게 대체 어찌된 일이오, 부인. 그는 화연의 마지막 편지를 읽고 오열하였다. 그의 귀에는 마지막 순간까지 자신을 걱정했던 그녀의 떨리는 목소리가 환청처럼 들려왔다. 그는 죄책감과 슬픔에 몸부림치며 그녀의 마지막 유언을 따르기로 결심했다. 어찌 그대 혼자 간단 말이오. 백년해로 하자 그리 서로 열렬하게 약속해 놓고선 그대의 마지막 소원 반드시 이루어 드리겠소. 화연을 실은 꽃상여가 금강을 건너던 날, 하늘도 그녀의 슬픔을 아는 듯 조용히 가을비가 내렸다. 애잔한 빗줄기는 떠나가는 여인의 마지막 길을 더욱 처연하게 물들였고, 심지훈은 끊임없이 흐르는 눈물을 닦을 생각조차 못한 채 오열했다. 그의 마음속에는 그녀를 향한 사무치는 그리움과 영원히 갚을 수 없는 빚진 마음만이 가득했다. 이 모든 일의 시작은 아득한 옛날, 금강의 맑은 물줄기가 햇살에 반짝이던 금산의 작은 마을. 봄이면 복사꽃이 흐드러지게 피는 그 마을에서 한 여인이 고운 딸아이를 낳았다. 옥처럼 흰 피부에 붉은 입술, 초롱초롱한 눈망울을 가진 그 아이의 이름은 화연이었다. 마치 갓 피어난 꽃봉오리 같았다. 내 사랑스러운 아가. 너는 커서 분명 아름다운 꽃처럼 많은 사람들의 사랑을 받을 것이야. 어머니는 아이의 손을 꼭 쥐고 조심스럽게 입을 맞추며 그렇게 속삭였다. 그 말처럼 화연은 자라면서도 그야말로 마을의 복덩이로 통했다. 동네 어른들은 화연을 볼 때마다 화연이 저 아이는 한양 양반댁에 들여보내도 손색이 없겠어. 라며 혀를 찾고 또래 아이들은 화연의 노래와 이야기를 듣고 함께 웃으며 자랐다. 하지만 행복은 오래 가지 못했다. 화연이 8살이 되던 해, 아버지가 역병으로 갑자기 세상을 떠났다. 산소를 다녀오던 날, 어머니는 마을 뒷산에서 멍하니 하늘만 바라보며 속절없이 울었다. 어찌 화연 아버지 우리를 이리 두고 가신단 말이오. 그로부터 몇 달이 지나지 않아 어머니는 비대에 시달리던 끝에 결국 병이 들어 자리에 눕게 되었다. 약 한 첩 살 돈조차 없던 살림. 동네 사람들은 차마 눈앞에서 쓰러져가는 화연 모녀를 외면하지 못했지만 도울 수 있는 이도 많지 않았다. 10살이 되던 날, 어머니는 화연의 손을 꼭 잡은 채 마지막 말을 남기고 눈을 감았다. 화연아. 꽃 같은 내 아가, 엄마가 끝까지 돌봐주지 못해 미안하구나. 그 말이 끝이었다. 어린 화연은 혼자 남겨졌고 그날 밤 내리던 장맛비 속에서 아무도 없는 초가집 구석에 조용히 웅크려 울었다. 아무도 그 울음소리를 들으려 하지 않았다. 며칠 뒤
마을로 낯선 사내가 찾아왔다. 마치 친척인 양 행세하던 그 사내는 화연을 데려가겠다고 했고 아무런 연고도 없는 아이를 붙잡아둘 도리는 없었다. 그렇게 화연은 낯선 손에 이끌려 한양으로 향했다. 하지만 한양에서 그녀를 기다리고 있던 것은 따뜻한 품이 아니라 차가운 현실이었다. 그녀는 어린 나이에 기녀로 빌려지기 위해 기방에 넘겨졌다. 이름은 화연이라 불렸지만 그 누구도 그녀를 이름으로 불러주지 않았다. 내가 살아남으려면 남들보다 예뻐야 하고 노래도 잘해야 하고 무엇보다 웃을 줄 알아야 해. 울지 마. 울면 아무도 너를 불러주지 않아. 어린 기생의 차가운 충고를 들으며 화연은 이를 악물고 웃는 법을 배웠다. 배가 고파도 웃고 억울해도 웃고 속이 무너져 내려도 웃었다. 밤마다 이불을 뒤집어 쓰고 몰래 삼키는 눈물이 익숙해질 즈음 그녀는 16살이 되었다. 그제야 사람들은 그녀를 한떨기꽃이라 부르기 시작했다. 그녀의 춤사위는 한 마리 하기 하늘을 나는 듯 우아했고 맑고 고운 목소리는 듣는 이의 마음을 붙잡아 놓지 않았다. 하지만 아무도 알지 못했다. 그 화려한 웃음 뒤에 10살 소녀의 외로움과 슬픔이 여전히 깊은 어둠처럼 남아있다는 것을. 오늘 밤 한떨기꽃이 운다고 들었네. 기생 화연이 아름다움은 가히 천상의 선녀와 같다고 하더군. 기생 화연이 노래를 들으면 시름조차 잊게 된다지 않소. 화려한 칭찬과 환호 속에서도 화연의 마음 한구석에는 늘 외로움과 공허함이 자리하고 있었다. 나는 그저 술자리에 흥을 돋우는 꽃일 뿐인가? 나의 진정한 마음을 알아주는 이는 정녕 없는 것일까? 기녀의 신분이었지만 그녀에게는 남다른 꿈이 있었다. 스스로는 오를 수 없는 벼슬길이었기에 드넓은 지혜와 호탕한 기계를 지닌 낭군을 만나 자신이 이루지 못한 꿈을 대신 펼치기를 간절히 소망했다. 부디. 저의 낭군께서는 백성을 어루만지고 나라에 충성하는 큰 인물이 되시어 제가 이루지 못할 꿈을 대신 이루어 주시기를. 허연아, 오늘도 아름답구나. 오늘 밤 나와 함께 하지 않겠느냐. 나리, 저는 그저 술시중을 드는 천한 기생이지만 그렇게는 안 되겠습니다. 어찌 그리 냉정하단 말이냐. 그러지 말고 나에게 한번 안겨보거라. 그러면 너의 인생도 그리 서글프지만은 않을 것이야. 나리, 아무리 천한 기생이어도 정조는 있습니다. 제 지아비가 되실 분은 제가 고르고 싶습니다. 화연은 이리 당차게 대감들에게 말을 건넸다. 그러던 어느 날 이상한 젊은 선비가 화연의 눈에 들어왔다. 권세가의 잔치 자리에서 술에 취해 음식을 마구 집어먹고 소란을 피우는 그의 모습은 다른 사람들의 눈살을 찌푸리게 했지만 화연에게는 왠지 모르게 예사롭지 않게 보였다. 자네, 저자를 아는가? 하는 짓을 보니 당장 내보내야겠군. 저자는 심지훈이라 하네. 양반이긴 하나 어려서 아버지를 여의고 집안이 많이 기울었다 들었네. 학문에도 영뜻이 없다 하더군. 화연은 술에 취해 비틀거리는 심지훈의 흐트러진 모습 속에서 순간 번뜩이는 그의 날카로운 눈빛을 포착했다. 저, 겉으로 보이는 광태 속에 숨겨진 날카로운 지혜와 뜨거운 열정이 있는 것은 아닐까? 심지훈은 비틀거리며 기생들 사이를 지나다 홀로 조용히 앉아있는 화연의 옆에 털썩 주저앉았다. 주변의 따가운 시선에도 아랑곳하지 않고 그는 해맑게 웃으며 말을 걸었다. 이렇게 아름다운 꽃이 여기 있었군. 나와 함께 술 한잔하지 않겠소? 다른 기생들은 얼굴을 찌푸렸지만 화연은 차분하게 술잔에 술을 따라 그에게 건넸다. 선비님, 편히 드십시오. 그날 밤 화연은 심지훈의 초라한 집을 찾아 그의 어머니에게 자신의 간절한 마음을 전했다. 마님, 저는 비록 천한 기생이지만 선비님의 범상치 않은 재능을 알아보았습니다. 저에게 선비님을 올바른 길로 이끌 기회를 주십시오.
심지훈의 어머니는 화연의 진심에 감동하여 눈물을 글썽였다. 내 마음은 참으로 고맙구나. 하지만 내 아들은 워낙 제멋대로라 내가 고생할지 걱정이 앞서는구나. 마님, 저는 부귀영화를 바라지 않습니다. 오직 선비님의 빛나는 재능이 세상에 펼쳐지기를 바랄 뿐입니다. 그리고 그날부터 화연은 심지훈의 집에서 같이 살게 되었다. 화연의 헌신적인 보살핌과 끊임없는 격려 덕분에 심지훈은 마침내 과거 시험에 합격할 놀라운 실력을 갖추게 되었다. 그녀는 매일 새벽마다 찬물로 손을 씻고 그가 깨기 전 상위에 조심스럽게 책을 펴두었다. 서방님, 오늘은 이 구절을 다시 보셔야 합니다. 어제도 놓치셨지요. 화연, 어찌 이리 정성을 다하시오. 나는 그대 없이는 아무것도 아닌 사람이오. 아닙니다. 서방님은 스스로 빛나는 분입니다. 저는 그 빛을 닦아드릴 뿐이지요. 그러나 합격이 가까워질수록 심지훈은 마음이 흐트러졌고 어느 날 그는 지친 얼굴로 말했다. 화연, 나는 두렵소. 정녕 내가 이 길을 끝까지 갈 수 있을지. 그녀는 잠시 침묵하더니 단호히 말했다. 서방님, 제가 곁에 있으면 오히려 그 뜻을 흐릴까 염려됩니다. 부디 과거에 급제하여 떳떳한 관리가 되어 돌아오신다면 그때 저는 다시 서방님의 곁으로 돌아오겠습니다. 그게 무슨 말이오. 그대가 없으면 나는 아무것도 아닌 것을 알지 않소. 차가운 이별의 말을 남기고 떠난 화연의 빈자리는 심지훈에게 큰 깨달음을 주었다. 그는 뒤늦게 그녀의 소중함을 깨닫고 다시 학문에 매진하여 마침내 과거에 급제한 영광을 안았다. 그리고 심지훈은 화연과 감격적인 재회를 하게 된다. 서방님, 정말 자랑스럽습니다. 모두 당신 덕분이여. 고맙소 정말. 하지만 행복도 잠시 달빛 아래 혼자 앉아있던 어느 밤 화연은 자신의 처지를 더욱 깊이 절감했다. 나는 평생 그분의 그늘 아래 있을 수밖에 없는 사람. 정실이 아닌 첩으로 살아간다는 건 곁에 있으면서도 영영 곁에 닿을 수 없다는 뜻이지. 화연은 심지훈과 나란히 걷는 미래를 꿈꿀 자격조차 없다는 현실 앞에서 매일 가슴을 쥐어뜯었다. 내가 낭군 곁에 있으면 그분은 결코 세상에 우뚝 설 수 없을 거야. 나 하나로 인해 그의 앞길이 꺾인다면 그건 내가 감당할 수 없는 죄. 그녀는 고심 끝에 피를 토하는 심정으로 심지훈에게 말했다. 서방님, 이제 마땅한 대피를 맞이하셔야 합니다. 저 때문에 당신의 앞길을 막을 수는 없습니다. 무슨 말이여, 부인. 단 한 번도 화연, 당신이 아닌 다른 여인을 생각해 본 적도 없소. 서방님, 제발 제 마지막 소원을 들어주세요. 우리의 앞날을 위해서입니다. 결국 심지훈은 화연의 뜻을 따랐다. 눈을 질끈 감고 눈물로 그 결정을 받아들였지만 그의 마음은 마치 가시밭길을 걷는 듯 아팠다. 내 마음이 어디로 향하는지 그대는 너무도 잘 알잖소. 하지만 그대가 바란다면 내가 따르리다. 화연은 눈물을 머금은 채 고개를 끄덕였다. 그녀는 새색시를 진심으로 맞아들였다. 부인, 서방님을 잘 부탁드립니다. 그이의 곁은 이제 당신께서 지켜주셔야 합니다. 그녀의 절절한 마음과 품격 있는 처시는 사람들 사이에 금세 입소문을 탔고 마침내 그 소식은 조정에까지 닿게 되었다. 임금은 그녀의 덕성과 사랑에 감동하여 이렇게 말했다. 천한 신분이라 하나 그 지극한 정성과 절개는 진실로 귀하도다. 그런 여인을 곁에 둔 자는 또한 가상하니 그를 등용함이 옳다. 이리하여 심지훈은 금산 군수로 제수되었고
금이 환양하여 화연과 함께 고향 땅을 다시 밟았다. 금이 환양한 화연은 고향 사람들의 축복 속에서 잠시 웃을 수 있었지만 그 미소는 오래가지 못했다. 화연은 새색시를 챙기고 웃으며 사람들을 맞이했지만 밤이 되면 촛불도 켜지 않은 방 안에서 혼자 무너졌다. 이것이 다 무엇이란 말이냐? 내 서방님을 높이 세우고 집안을 대성하게 만든다면 더할 나위 없이 소원을 이룬 것인데 천한 신분이라 정실부인도 이름도 없는 첩으로 살아가야 한단 말이냐. 서방님 곁에 있을 수도 없어 방 안에 홀로 남겨져 쓸쓸히 세월을 보내야 한단 말인가. 너무도 괴롭고 괴롭구나. 그녀는 매일 같이 창호지에 들이운 그림자를 바라보며 중얼거렸다. 거울 앞에 선 그녀는 자신의 얼굴을 매만지며 눈물을 삼켰다. 날이 갈수록 그녀는 말라갔다. 몸은 쇠약해졌다. 그리고 어느 날 마지막 편지를 꺼내 들고 붓을 들었다. 손끝이 떨려 글씨는 고르지 못했지만 마음만은 단 하나였다. 서방님, 저는 비록 하찮은 삶을 살았으나 당신을 만난 덕에 세상이 얼마나 아름다운지를 알게 되었습니다. 이제 저는 혼자만의 세상으로 떠나려 합니다. 부디 저를 탓하지 마십시오. 다만 저의 사랑이 짐이 되지 않기를. 마지막까지 당신을 사랑했습니다. 그리고 그날 밤 화연은 조용히 영영 돌아올 수 없는 길로 떠났다고 한다.